Hi everyone. Now today topic is have forms which are in primary helping verbs. Means you know already helping verbs are two types, primary helping verbs and modals. In those primary helping verbs, have forms is subtopic. Now we have to discuss what are the have forms. What are the have forms? See, according to tenses, have forms are either have or has V1 form, that means present tense. Had V2 means past tense. Had past participle. Last one is having present participle. Again listen, have or has V1, had past tense, had past participle, having present participle. Now leave it this one. Now according to helping verbs, second one is important. According to helping verbs, have forms are have or has represent present tense, had is past tense. Okay. Now which pronouns take have or has and had. See this one. I, we, you, they are taking have. Third verse singular number is it, take has. Okay, I, we, you, they have, is it, has. For all pronouns in the past tense, not only in pronouns, but also in proper nouns or common nouns. See, for all pronouns in the past tense, had. Okay. You may write had, did plus have. That is also giving past meaning. Okay. Now, we should go to some of the examples are given. Have. Haven't in general ka kali undita. Kada? For example, I have a pen. I have a book. One, see. I have a pen. We have a pen. You have a pen. They have a pen. He has a pen. Not a have. Okay. He has a pen. She has a pen. It has a pen. Regarding past tense, I have a pen ante ప్రజెంట్ సంబంధించింది నదర్ పెన్ ఉంది కలిగి ఉండుట అనే మీనింగ్ వస్తుంది కదా కలిగి ఉండుట పాస్ట్ టెన్స్ లో వెళ్ళినట్లయితే ఐ హ్యాడ్ ఎ పెన్ నా దగ్గర పెన్ ఉండేది వీ హ్యాడ్ ఎ పెన్ యూ హ్యాడ్ ఎ పెన్ దే హ్యాడ్ ఎ పెన్ ఈ హ్యాడ్ ఎ పెన్ సి హ్యాడ్ ఎ పెన్ ఇట్ హ్యాడ్ ఎ పెన్ పాస్ట్ టెన్స్ లోకి వచ్చేసరికి అన్నిటి కూడా హ్యాడ్ అప్లై చేయాలి Now each one should learn here. ఒక్కొక్క దాని గురించి తెలుసుకుందాం. See, have, first one, have. I have a book. Means what? Possessing. Have represent according to helping verbs. It is a possessing verb. దేన్నైనా కలిగి ఉన్నాము అనే విషయాన్ని తెలియజేస్తుంది. I have book. I have good students. I have good parents. I have good friends. అంటే ఇవన్నీ ఏంటి అర్థం? ఏదైనా కలిగి ఉండుట అనే మీనింగ్ ని తెలియజేస్తున్నాయి కదా అలాంటి దాన్ని అంటాం అంటే పొసెసింగ్ లేదా హ్యావింగ్ అని అంటాం తెలుగులో అయితే కలిగి ఉండుట అని అంటాం దీన్ని నెగిటివ్ లో ఎలా రాస్తాము ఐ హ్యావ్ నో బుక్ నా దగ్గర బుక్ అనేది లేదు అంతేగాని ఐ హావ్ నాట్ ఏ బుక్ అనకూడదు ఐ హావ్ నాట్ ఏ బుక్ అని అనకూడదు అండర్స్టాండ్ Possessing verbs అనేసరికి no apply చేయాలి so that I have no book negative in possessing అని రాశాము possessing verbs సంబంధించిన వచ్చేటప్పుడు not వాడకూడదు no అనేది వాడాలి ఈ రెండు కూడా according to helping verbs అదే past tense అనుకోండి have place లో had వాడతాం I had a book I had no book and rastam. According to tenses one day, this simple present tense ani rastam ikkada. Simple present tense.
See, I have a car. నా దగ్గర కారు ఉంది. మరి దీన్ని ఎలా రాయొచ్చు? I don't have a car. I don't have a car. నా దగ్గర కార్ లేదు. I have no car అన్న పర్వాలేదు. అది కూడా కరెక్టే. మరి ఇంట్రాగేటివ్ ప్రసింగ్ వచ్చేసరికి డూ ఐ హ్యావ్ ఎ కార్, డూ ఐ హ్యావ్ ఎ కార్. ప్రీవియస్ క్లాస్ లో డూ ఎప్పుడు వాడాలి, డజ్ ఎప్పుడు వాడాలి, డిడ్ ఎప్పుడు వాడాలి తెలుసుకున్నాం కదా. అంటే ఏం లేదు, ఇక్కడ ఐ వి యు దే లోకు డూ వాడతాము, ఈ సీట్ లకు డజ్ వాడతాం. నెగిటివ్ సెన్స్ లో అయితే, నెగిటివ్ మీనింగ్ లో అయితే ఐ డు నాట్ హ్యావ్ ఎ కార్ లేదా ఐ డోంట్ హ్యావ్ ఎ కార్, డోంట్ హ్యావ్ ఎ కార్ అని కాంట్రాక్షన్స్ అని అంటాం. డూ ఐ హ్యావ్ ఎ కార్, డూ ఐ హ్యావ్ ఎ కార్ సింపుల్ సెంటెన్స్. ఓకే, వాట్ డూ ఐ హ్యావ్ కార్, దిస్ మీన్స్ వాట్? ఇంట్రాగేటివ్ సెంటెన్స్, ప్రశ్నార్థక వాక్యం అని అంటాం. వినండి, నా దగ్గర ఐ డోంట్ హ్యావ్ ఎ కార్ మీన్స్ నా దగ్గర కారు లేదు. డూ ఐ హ్యావ్ ఎ కార్ అంటే సింపుల్ సెంటెన్స్, నెగిటివ్ సెంటెన్స్. అంటే మీకు డౌట్ రావచ్చు, ఎలా అంటే డూ ఎక్కడ నుండి వచ్చింది? ఐ హ్యావ్ ఎ కార్ ని నెగిటివ్ సెన్స్ లో రాయాలంటే డూ వస్తుంది. అంటే హ్యావ్ మీన్స్ డూ ప్లస్ హ్యావ్ అని అర్థం. హ్యావ్ మీన్స్ డూ ప్లస్ హ్యావ్ అని అర్థం. ఫర్ ఎగ్జాంపుల్, ఐ ప్లే క్రికెట్, నెగిటివ్ లో రాయాలంటే ఐ డు నాట్ ప్లే క్రికెట్. వెర్బ్ ఫామ్ వన్ ఉన్నప్పుడు యు మే టేక్ డూ ఆర్ డజ్. అండర్స్టాండ్, డూ గాని డజ్ గాని తీసుకుంటాం అకార్డింగ్ టు దిస్ వన్. డజ్ అయితే ఈ సీట్లు అనేసి. నౌ హ్యావ్ ఇట్, హ్యావ్ ఇట్, హ్యావ్ ఇట్ అంటే అర్థం ఏంటి? తీసుకో అని అర్థం. దీన్ని తీసుకో అంటే ఇక్కడ హ్యావ్ మీన్స్ వాట్, టేక్ ఇట్ అని అర్థం. హ్యావ్ మీన్స్ టేక్, హ్యావ్ ఇట్ మీన్స్ టేక్ ఇట్ అని అర్థం. ఓకే, లంచ్ ఇచ్చేటప్పుడు, ఏమైనా స్నాక్స్ ఏమి ఇచ్చినప్పుడు హ్యావ్ ఇట్ అని అర్థం, అంటే తీసుకొని అర్థం. ఇంపారేటివ్ సెంటెన్స్ లా యూజ్ చేస్తారు. ఇది స్ట్రేంజ్ మీనింగ్ అనమాట. ఇది ఐ హ్యావ్ ఫినిష్డ్ మై వర్క్ అకార్డింగ్ టు ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్. ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ లో కూడా హ్యావ్ వాడతాం. ప్రెజెంట్ పర్ఫెక్ట్ లో కూడా హ్యావ్ అనేది వాడతాం. ఐ హ్యావ్ ఫినిష్డ్ మై వర్క్ అంటే ఏంటి? హ్యావ్ అనేది హెల్పింగ్ వర్క్, ఫినిష్డ్ అనేది వెర్బ్ ఫామ్ 3. ఫినిష్డ్ అనేది వెర్బ్ ఫామ్ 3. ఓకే, మరోసారి వినండి. ఫస్ట్ టూ ఎగ్జాంపుల్స్ అనేవి పొసెసింగ్ సంబంధించిన హ్యావ్ ఫామ్స్. అవి సెకండ్ పాయింట్ వాడుతా అంటే అకార్డింగ్ టు హెల్పింగ్ వర్బ్స్. మరి ఐ హ్యావ్ ఏ కార్ నుండి వాట్ డు ఐ హ్యావ్, అది సింపుల్ సెంటెన్స్ వాడాము. హ్యావ్ ఇట్ అనేది ఇంపారేటివ్ సెంటెన్స్ వాడుతున్నాం. ఐ హ్యావ్ ఫినిష్డ్ మై వర్క్ అనేది ప్రెజెంట్ పర్ఫెక్ట్ లో వాడుతున్నాం. ఇలాగా ఫస్ట్ హ్యావ్ కోసం తెలుసుకున్నాక రిమైనింగ్ హ్యాజ్ తెలిసిపోతుంది, హ్యాడ్ కూడా తెలిసిపోతుంది. వాటిని డిస్కస్ చేద్దాం ఇప్పుడు. See that one. Regarding has, regarding has, second one, regarding has, she has a book, she has a book. పొసెసింగ్ కలిగి ఉన్నట, ఆమె దగ్గర బుక్ ఉంది, ఆమె దగ్గర బుక్ ఉంది. దీన్ని ఎలా రాస్తాము? షీ హ్యాజ్ నో బుక్, షీ హ్యాజ్ నో బుక్ అకార్డింగ్ టు హెల్పింగ్ వర్బ్ అనమాట. అకార్డింగ్ టు టెన్సెస్ కూడా రాయొచ్చు. అంటే బెస్ట్ ఎగ్జాంపుల్ అంటే హౌ మెనీ బ్రదర్స్ హ్యావ్ యూ, ఐ హ్యావ్ నో బ్రదర్స్. హౌ మెనీ సిస్టర్స్ హ్యావ్ యూ, ఐ హ్యావ్ టూ సిస్టర్స్. అక్కడ నో వాడుతున్నాం కానీ నాట్ అయితే వాడడం లేదు. అర్థమైంది కదా? అంటే అక్కడ వాడేవి ఏంటి? పొసెసింగ్ వర్బ్స్. పొసెసింగ్ వర్బ్స్ అంటే హెల్పింగ్ వర్బ్స్ లో యూజ్ చేస్తున్నాం. నౌ అకార్డింగ్ టు టెన్సెస్, అకార్డింగ్ టు టెన్సెస్. ఒక ఎగ్జాంపుల్ తీసుకుందాం. ఫర్ ఎగ్జాంపుల్, షీ హ్యాజ్ ఎ పెన్ అంటే మెయిన్ వర్బ్ గా తీసుకుంటున్నాం. ఇక్కడ మెయిన్ వర్బ్ గా తీసుకుంటున్నాం కాబట్టి నెగిటివ్ టెన్స్ పరంగా అయితే షీ డజ్ నాట్ హ్యావ్ ఏ పెన్, ఆమె దగ్గర పెన్ లేదు అని అంటాం. ఇక్కడ డజ్ ఎలా వచ్చింది సార్ అంటే చెప్పాం కదా, డూ ఫార్మ్స్ లో, డూ డజ్ ఫామ్ లో
థర్డ్ ప్లస్ సింగులర్ నంబర్ అంటే ఈ సీట్ అవన్నీ డజన్ తీసుకుంటాయి. సీ హ్యాజ్ ఎ పెన్ అకార్డింగ్ టు టెన్సెస్, టెన్సెస్ పరంగా మాట్లాడేటప్పుడు డస్ ప్లస్ వి వన్ గా మార్చుకుంటాం, డస్ ప్లస్ వి వన్ గా మార్చుకుంటాం. సో దట్ సి డస్ నాట్ హ్యావ్ ఎ పెన్. నెగిటివ్ యూస్ చేస్తాం అనుకోండి, డస్ సి హ్యావ్ ఎ పెన్, ఆమె దగ్గర పెన్ ఉందా. డూ వాడకూడదు, డూ అనేది యూస్ చేయకూడదు. ఇంకా క్వశ్చన్ వన్ రాసుకున్నట్లయితే వాట్ డస్ సి హ్యావ్ యాజ్ వాడకూడదు. మరి వాట్ డస్ సి హ్యావ్ అని వాడాలి. జనరల్ అఫర్మేటివ్ సెంటెన్స్ లో అయితే హ్యాజ్ వాడాము, ఇంట్రాగేటివ్ సెంటెన్స్ వచ్చేసరికి హ్యావ్ గా చేంజ్ అయ్యింది. ఇవి మనం గుర్తుపెట్టుకోవాలి. అండర్స్టాండ్? ఓకే. నెక్స్ట్ సెకండ్ వన్ ఈజ్ హ్యావ్ ఈజ్ కంప్లీటెడ్, హ్యాజ్ ఆల్సో కంప్లీటెడ్, అండ్ నెక్స్ట్ వన్ ఈజ్ హ్యాడ్. నెక్స్ట్ వన్ ఈజ్ హ్యాడ్. ఓకే. నెక్స్ట్ వన్ ఈజ్ హ్యాడ్. సి ఐ హ్యాడ్ ఎ బుక్. దిస్ మీన్స్ నాట్ పొసెసింగ్, పొసెసింగ్ అంటే కలిగి ఉండిట. పొసెసింగ్ కమ్ అఫర్మేటివ్ సెంటెన్స్. హ్యాడ్ అంటే ఏం చెప్పాము, ఇక్కడ పాస్ట్ టెన్స్ లో అప్లై చేస్తాం, పాస్ట్ టెన్స్ లో అప్లై చేస్తాం కదా. ఇప్పుడు పాస్ట్ టెన్స్ సంబంధించిన సెంటెన్స్ నెగిటివ్ రాయాలంటే హై హ్యాడ్ నో బుక్ అని రాస్తాం. పొసెసింగ్ లో నెగిటివ్ అన్నమాట, పొసెసింగ్ లో నెగిటివ్. సో దిస్ వన్ అకార్డింగ్ టు హెల్పింగ్ వెర్బ్, అకార్డింగ్ టు హెల్పింగ్ వెర్బ్. అకార్డింగ్ టు టెన్సెస్ ఏం రాస్తే ఐ హ్యాడ్ ఎ కార్, నా దగ్గర కార్ ఉండేది. అంటే ఇక్కడ యాడ్ మీన్స్ వాట్, డిడ్ ప్లస్ హ్యావ్ అని అర్థం. ఇక్కడ రాస్తాను ఆల్రెడీ, ఈ రిటర్న్ ఆల్రెడీ. హ్యాడ్ మీన్స్ డిడ్ ప్లస్ హ్యావ్ అని అర్థం. ఓకే. ఇప్పుడు నెగిటివ్ లో మార్చాలన్నప్పుడు హెల్పింగ్ వెర్బ్ ముందు తెచ్చుకోవాలి కాబట్టి డిడ్ ఐ హ్యావ్ ఏ కార్, నా దగ్గర కార్ ఉండేదా. స్టార్ట్ విత్ క్వశ్చన్ వన్, వాట్ డిడ్ ఐ హ్యావ్. ఎందుకీ నా దగ్గర ఏముండేది అంటే గతంకి సంబంధించిన సెంటెన్స్ నుండి ఎందుకు ఏముండేది. అండర్స్టాండ్? దిస్ ఈజ్ రిగార్డింగ్ టెన్సెస్. ఏ టెన్స్ ఇంతవరకు కూడాను సింపుల్ పాస్ట్ టెన్స్ అనమాట. ఇది సింపుల్ పాస్ట్. పర్ఫెక్ట్ లో కూడా అప్లై చేయొచ్చు. ఎట్లా అంటే పాస్ట్ పర్ఫెక్ట్ లో ఐ హ్యాడ్ ఫినిష్డ్ మై వర్క్. సి ఐ ఈజ్ సబ్జెక్ట్, హ్యాడ్ ఈజ్ హెల్పింగ్ వెర్బ్, ఫినిష్డ్ ఈజ్ మెయిన్ వెర్బ్. దట్ మీన్స్ సబ్జెక్ట్ ప్లస్ హెల్పింగ్ వెర్బ్ హ్యాడ్, మెయిన్ వెర్బ్ దిస్ వన్ ఆబ్జెక్ట్. వాట్ ఈస్ ద టెన్స్ నేమ్ హియర్ ఈస్ పాస్ట్ పర్ఫెక్ట్ టెన్స్. వన్స్ లిసన్ అగైన్, హ్యావ్ లేదా హ్యాజ్, హ్యాడ్, వాటిని హెల్పింగ్ వెర్బ్స్ అంటాము. ఇక్కడ హ్యాడ్ విషయంకి వస్తే ఈ టూ సెంటెన్స్ కూడా హెల్పింగ్ వెర్బ్ పరంగా యూజ్ చేసుకుంటున్నాం, అకార్డింగ్ టు హెల్పింగ్ వెర్బ్స్. అకార్డింగ్ టు టెన్సెస్ లో హెల్పింగ్ వెర్బ్స్ ఎలా ఉపయోగపడ్డాయంటే సింపుల్ పాస్ట్ టెన్స్ లో అప్లై చేస్తాము, యాజ్ వెల్ యాజ్ పాస్ట్ పర్ఫెక్ట్ లో అప్లై చేస్తాం. అండర్స్టాండ్? సో దీస్ ఆర్ రిగార్డింగ్ యా ఫార్మ్స్. ఐ థింక్ యూ హ్యావ్ అండర్స్టూడ్. థ్యాంక్ యూ అండ్ ఆల్.